চিকিৎসাধীন অবস্থায় আছইন। আপনারা দেখউক্কা এই যে বর্তমানে যে রুগীর অবস্থা, আমরা একটু তান লগে কথা কওয়ার চেষ্টা করমু। কিতা অইছে কইতা পারবা নি আপনার লগে? ও ভাই, তো 3 দিন আগে ভাই, পরে কইবা নে, রুগী অবস্থায় আছে। তো 3 দিন আগে আমার ক্ষতি করছে, আমি কইছিলাম আজকে বাজার তনে আমার পথে জবর। আমি আমার রুমো আছলাম, রুম তনে আমার ফুয়ার চিক হুনছি, হুনিয়া আরি আমি বারইছি, বারইয়া দৌড় দিয়া আরি আইছি। আইয়াউ দেখছি তারা দুইও ভাইয়ে, বইনে, মায় আমার ফুয়ারে মাররা। আমার ফুয়ারে মাররা, অউ সময় আমি চিক মারছি, আমি বেমারি মানুষ বৃদ্ধ, আমারে ঠেলা মারি ফালাই দিছে, অউ বায় দিয়া আরি। ফালাই দিয়া আরি তারা হকলে আমার ফুয়ারে মারছে, ছেদাইছে। কেরা মারছে? অউ আমরার দক্ষিণ ঘরের আর। তারার নাম কিতা? ভাড়াটি থাকে। তারা আপনার বাড়িত ভাড়া থাকে? জি, অয়। তারার নাম কিতা? বড় ফুয়ার নাম অইলো এলাইছ, আর হুরুগুর নাম অইলো আবু সাইদ, আর ফুড়ির নাম অইলো আয়েশা, আর মার নাম অইলো আরফুল, আর তার বউর নাম অইলো গিয়া, এলাইছর বউ, স্ত্রীর নাম অইলো গিয়া রংফুল। জি। তারা কয়জনে মিলিয়া মারছে? তারা চাইরজনে মিলিয়া মারছে। কিতার লাগি মারছে? আপনি তো কইতা পারবেন। কইতা পারবেন, যদি কইতা পারইন কউক্কা, না কইতে পারলে আপনারে প্রেশার দিতাম না। না, কইতাম পারমু আমি। কউক্কা। আমার ফুয়ায় কদু রইছে, উরি রইছে, তা হে গরু পালে ভাড়াটি থাকিয়া, গরু দি প্রত্যেক দিন খাবাইলায়। প্রত্যেক দিন খাবাইলায় গরু দিয়া আরি। অউ আমার ফুয়ায় কইছে, "তোর গরুয়ে আমার ইতা খাইলো কেনে?" অউ বুলে তারা মাইর ধরলাই, মাইর হে আরম্ভ করিছে তারা। আমি পুরা কইতামও পারতাম না, আমি ঘর তনে দৌড়িয়া আরি আইছি। বিশ্বনাথ খারিকুনা। খারিকুনা। জি, অয়, জি। আপনারা থানা কোনটা পড়ছে? আপনার ডিটেইলসটা কউক্কা আপনারার এলাকা। আমি আমার ফুফু, তারা খবর দিছইন, খবর পাই আমরা, বিশ্বনাথ আমরা থানা, আইছি। আমরা বিশ্বনাথ থানা। আমরা, তারা বিশ্বনাথ থানা, খারিকুনা, বড় খারিকুনা, ওই পৌরসভাত পড়ছে, ওই বিশ্বনাথ পৌরসভাত। আপনি আইয়া কোন অবস্থায় পাইছেন? আমি, আমার ফুফু তারা কল দিছইন, কল দিয়া আমরা আসলাম বাড়ির কাছে, বাড়ির কাছে আওয়ার পরে আমরা আইছি, তারার লগে আইছি। আচ্ছা, এখন ভিতরে তো তান ইমার্জেন্সি ঢুকানি অইছে, আমরা চেষ্টা করমু তাইনরে দেখানির, যদি পসিবল অয়, তাইনরে দেখামু। আমরা দেখছি তাইনর মাথার মাঝে ব্যান্ডেজ আছে বা আতর মাঝেও ব্যান্ডেজ আছে। জি। কতটুকু আহত অইছে মনে হলো আপনারা? তো মারাত্মক ইনজুরি অইছে। তানর ওই কপালো তানর ইনজুরি আছে, ছেদ আছে। কিতা দি ছেদ মারছে? দা দি ছেদ মারছে। আর? বাদে পিঠিত, বুকুত তানর ইনজুরি আছে। জি। বাদে এক সাইড তেতি গেছে। এটা ভাঙি গেছে প্রায়, ওই যে এক্সরে করলে আমরা মিলবো। আচ্ছা, টোটাল মনে করো যে কাটছে বা কপালো ফাটছে বা জ্বর, টোটাল কতটা সেলাই লাগছে আনুমানিক? আনুমানিক সেলাই প্রায় পাঁচ-সাতটা। না, না, আরো বেশি, 14টা না কটা সেলাই। 14টা না কটা সেলাই? 14টা। বর্তমানে কোন অবস্থায় আছেন তাহলে? জি? বর্তমানে কোন অবস্থায় আছে? এখন তাইনরে কই নিয়া হারাইছে? আপনার যে ছেলে, জি। তাইনরে নিছইন, এখন বর্তমানে কোন চিকিৎসার লাগি নিয়া হারাইছে? ইমার্জেন্সিত নিছইন। ইমার্জেন্সি। জি। সেলাই টেলাই কিতা দিলাইছইন? জি, অয়। সেলাই কোন জায়গাত দিছইন? ঘটনা কোন সময় ঘটছে? 6টা, 6:30টা। 6টা, 6:30। হিন থাকি পয়লা আপনারা কই গেছলা? জি? মারার পরে আপনার ছেলেরে যখন মারে, তখন আপনারা লইয়া পয়লা কি অন্য কোনো হসপিটাল গেছইন না ফার্স্টে অইয়া? বিশ্বনাথ পয়লা গেছি, বিশ্বনাথ তনে দিলাইছে কাদিপুর হসপিটাল একটা, হকটাত দিলাইছে, হকটা তনে উসমানী মেডিকেল। উসমানী মেডিকেল। জি। এখন আপনারা কিতা চাইরা? এখন আপনারা দাবি কিতা? এখন যে ওই যে আপনার ছেলেটারে মারছে, জি। এখন পুলিশ প্রশাসন আছে বর্তমানে, বা বর্তমানে আছে সেনাবাহিনীর এত ক্ষমতা আছে, অথবা বর্তমানে তত্ত্বাবধায়ক ইটা আমার ফুয়ায় কইতা পারবা কোনটা চাইন। জি। আপনার দাবি কিতা? না, আর তো আমরার অভিভাবক অকল আছইন, তারা বারইলে তারা কইবা। আমার মুরব্বি আছইন, মুরব্বি আমার ভাই আছইন, আমার তারা সিদ্ধান্ত নিবা কিভাবে, প্রশাসন অইলে প্রশাসন যাইব, আর সালিশ অইলে আমরা একটু তারা যদি ডাকিয়া আনতা, তো আমরা একটু সালিশর মাধ্যমে যাউক্কা বা যাউক্কা, এখন যেহেতু এটা লাইভ চলে, তো আপনারা এর মধ্যে কিছু কইতা চাইরা নি যে ওই যে আপনার ভাইরে বা যে আপনার ছেলেরে যে না, আমরা যে কইতাম চাই যে আমরা এই যে ঘটনা অইলো, অন্যায়ভাবে যে এই একাভে তানরে যেন এই মারাত্মকভাবে আহত করা অইছে, এটা আমরা সুষ্ঠু তদন্ত চাই, সুষ্ঠু একটা বিচার চাই। বিশ্বনাথ খানিকুনা নি? খারিকুনা। খারিকুনা, খারিকুনা গ্রামে যে আজকে এই যে সন্ধ্যা 6টার সময়, সন্ধ্যার পরে যে একটা নির্মম ঘটনা ঘটছে, যে একজন মানুষে এই যে দইরা তারা কয়েকজন মাইনষে, কয়জনে মারছইন টোটাল কইলা? তারা দুইও ভাই, মা, বইন। চাইরজন? জি, জি। চাইরজনে মিলিয়া এই যে একলা, চাইরজনে মিলিয়া এই যে একজনরে মারছইন, তখন কিন্তু তৎক্ষণাৎ কিন্তু এই যে যারে মারা অইছে তাইনর মা কিন্তু দৌড়িয়া যে গেছইন গিয়া তানরে বাঁচানির লাগি, কিন্তু তানরে বাঁচাইতা পারছইন না। আপনারেও কিন্তু ধাক্কা মারি আমারে ঠেলা মারি, ও অন্তনে হো, অনো ফালাইছে আমারে। ধাক্কা মারিও আপনারে জি, জি। বাড়িতে কেউ না, সব প্রবাসী। আপনারা বাড়ির সব প্রবাসী? সব প্রবাস আমার। তো আপনারা দেখরা এই যে মা গেছইন আসলে সন্তানরে বাঁচাইন, কিন্তু মারেও ধাক্কা মারি ফালাইয়া এরপরেও তারা ছেলেরে মারছে। তো আচ্ছা, সম্মানিত ভিউয়ার্স, আপনারা দেখরা আসলে এই জায়গাত ইমার্জেন্সির কারণে আসলে এই এখন এক্সরে লইয়া যাওয়া অর, যার কারণে আসলে আমরা আপনারারে এই যে বিস্তারিত এই রুগীর ডিটেইলসটা আসলে দেখাইতে পারলাম না। তো সম্মানিত ভিউয়ার্স, আপনারা দেখলা আসলে এই যে বিশ্বনাথ খানিখোলা এলাকার মাঝে একটা মর্মান্তিক ঘটনা। আমরা আপনারারে সরাসরি কিছুক্ষণ আগে যে ঘটনাটা ঘটছে, আমরা আপনারারে সরাসরি দেখানোর চেষ্টা করলাম। তো